울지 마라. 인생은 그럴 때도 있는 법이다. 나무들도 아픈 기억을 한 입씩 떨구어 제 시린 발등을 덮는다. 네, 저기 정면에 보이는 하얀 천에 그렇게 적혀 있는 글귀입니다. 글이 너무 의미가 있어서 영상을 다시 한번 켰어요. 이제 안에 거의 다 구경을 한 것 같아요. 뭐 구석구석 더 길들이 있긴 하지만 그 길까지 다 탐방을 하기는 그렇고, 네, 우리가 가는 길은 이제 그의 막바지가 아닐까. 근데 나무들이 너무 예뻐서요. 나무들 잠시 구경하실게요. 올라와. 여기 왜? 아 여기 쉬었다 가자 쉬었다. 희재야 안 보이니까 어디 갔는지 몰랐잖아. 새소리, 또 사람 소리. 바람에 숲이 움직이는 소리. 전에는 이 안에까지 안 와봤는데 너무 이쁘네요, 길이. 아, 저기에 기찻길이 있나 봐요. 알았어. 여기는 일반 성인들은 1인에 6,000원이고요. 저희는 제주도민이라 남편과 제가 합쳐서 6,000원, 아이가 6,000원, 12,000원을 내고 들어왔습니다. 저기 지금 왼쪽 편에 기찻길이 있는데 문을 열고 나가면 기차철로가 이렇게 쫙 놔져 있다가 나중에 하늘로 올라가면서 끝이 나요. 거기가 제일 유명한 포토존이거든요. 그래서 지금 사람들이 줄지어 서 있어요. 남편과 딸도 저기로 갔어요. 사진을 찍으려고. 줄을 서 있는 동안 저는 잠시 너무 길이 예뻐서 촬영을 하고 싶어지네요. 기침이 많이 났었는데 이렇게 날씨가 따뜻한데 햇살이 있는데 또 목에 머플러를 가볍게 감고 찬 음료를 마시지 않고 땀을 흘리고 걸으니까 기침이 안 나와요. 물론 목은 아직 조심스러워요. 이번 주 주일에 찬양할 때 솔로를 해야 되는데 오늘 지휘자한테 문자를 보냈어요. 목 상태가 이러하고 관리는 하고 있지만 주일 아침에 봐서 솔로를 할지 안 할지가 아니고 못 할지 결정을 해야 될 것 같다. 다행히 꼭 솔로가 아니어도 괜찮은 곡이기도 하고 또 다른 사람이 솔로를 대신할 수도 있게 그렇게 또 길을 열어놔 보아야 해요. 인생이 그런 거 아니겠습니까? 최선 뒤에는 차선이 있기 마련이고 항상 다른 길이 또 열려 있기도 하죠.
사진 안 찍어? 기찻길 사진 안 찍고 왔어? 그 기철로가 하늘로 올라가는 거 아니었어요? 아, 그럼 그건 어디지 도대체? 아니야, 여기 맞아. 그저께 TV에 나왔어. 여기도 그 철로가 하늘로 올라가는 건 아닌가 봐요. 길이 너무 이쁘죠? 그냥 나무 터널이에요. 가끔 햇빛이 이렇게 들어오고 있고, 이게 어디까지 가는 거지 길이? 민지야 길 봤어? 이제 뭐 다 가는 것 같다는데. 그러면 돌아가는 거야? 아니면 돌아가는 길이 있는 거야? 따로 길이 있어. 돌아서 가는 길이? 여기서 이렇게 15분 걸리는 거 아, 우리가 지금 이제 요점 이거고. 걸어서 여기서? 다시 입구로 나가는 거구나. 응. 그럼 괜찮네. 정신이 나가겠어요. 길이 없어요? 거기서 밑으로 내려가야죠. 길이 없어서 좌회전을 해야 되는 거야? 우회전을 해야죠. 아버지? 그래. 이쪽으로. 아까 중간에 이렇게 뭐가 있었는데. 가운데로 우리가 좀 끌고 가는 거야. 야, 이제 완전히 오솔길로 접어들었어요. 이리 오너라. 저리 가거라. 이리 오너라 하기가 무섭게 저리 가거라. 아내가 돼가지고 이래도 되는 걸까요? 어서 오시옵소서 이렇게 해야 되는데. 길에는 낙엽도 있고요. 이 고사리류죠, 이게. 뭐 먹는 고사리는 아니지만 제주도에는 특히 곶자왈에 가면 이런 고사리류가 굉장히 많아요. 저와 함께 지금 사냥 큰 언곶 곶자왈을 걷고 계십니다. 이 초록의 향기를 같이 영상에 보내드릴 수 있으면 정말 좋을 것 같은데 너무 아쉽네요. 이 나무들은 도대체 언제적부터 있었을까요? 제주도 한라산에 화산이 폭발하면서 생겼으니까 그 전부터 있었겠죠. 밀림이. 나무들은 몇 년이나 살다가 죽을까요? 수명이 100년이네, 200년이네, 또 300년인 나무 여러 가지가 있겠죠. 올리브 나무가 수명이 1000년이라고 들었거든요. 그런데 1400살이 된 올리브 나무가 있다라고 세계에서
가장 나이가 많은 올리브 나무가 1400살이라고 그렇게 이태리 여행 가서 들었던 것 같아요. 밑에는 지금 그 야자수 매트 있죠? 그게 다 깔려 있어요. 깔려 있은 지 오래되어서 얘가 지금 흙하고 모라 일체가 돼가지고 모르는 사람이 보면 얘가 야자수 매트인지 뭔지 잘 모를 정도로 조금 중간중간 그 땅에 있던 돌들도 오히려 야자수 매트 위로 삐져 올라와서 길이 약간 험해요. 여기 저는 5cm 샌들을 신고 왔습니다. 사람들이 저보고 야 이렇게 그 5cm 뭐 이런 거 신고 어떻게 이런 데 다니냐라고 하는데 제가 사실은 평생이 킬힐 인생이었거든요. 20대 초반부터 시작해서 직장 다니는 동안 거의 킬힐을 신고 다녔기 때문에 저한테 사실 5cm 이 정도면 딱 고무신? 이 정도 느낌. 그래도 요즘에는 워낙 힐을 신지 않아서 힐을 신으면 조금 이렇게 다른 느낌이 들어요. 근데 기분이 어떠냐면 굉장히 좋아요. 힐을 신고 노래 부르면 일단 노래도 잘 되고요. 그리고 힐을 신고 딱 일어서면 내가 뭔가를 갖춰 입었구나 라는 생각이 들어서 제가 저한테 뭔가를 대우해 줬다라는 느낌 있잖아요. 그런 느낌이 들더라고요. 그래서 여자는 가끔 자기를 위해서도 좀 꾸며야 된다. 얼굴에 뽀사시하게 화장도 하고 또 립스틱도 바르고 마스카라도 한번 싹 발라서 눈매도 깊고 그윽하게 연출해줘야 내가 조금 예쁠 때가 있구나 그런 마음이 드는 것 같아요. 그래서 내가 예쁜 사람이라는 걸 잊어버리지 않게 하기 위해서 가끔씩 그렇게 꾸며주는 것도 중요한 것 같아요. 시간이 너무 많이 오버되었네요. 뭐 저 같은 사람은 이런 풍경을 굉장히 좋아하지만 또 이런 거 별로 안 좋아하실 분들도 계셔서 저것 봐요. 제가 지금 높은 거 신고 내려온다고 우리 딸이 걱정하고 있어요. 저는 얼마나 잘 가는데 말이죠. 아직까지라고 해야 되나? 어쨌든 이제 50이 넘어섰잖아요. 뭐 넘어선 지 좀 됐죠. 저는 사실 뼈가 건강해요. 아직 뭐 이렇게 비가 온다라고 해서 뭐 어깨가 쑤신다거나 다리가 쑤신다거나 그런 일은 한 번도 없었고요. 뭐 앉았다 일어설 때 무릎이 아프다거나 삐그덕거린다거나 그런 일은 정말 그 항암할 때 말고는 없었어요. 항암하고 항암 후에도 한동안 그랬죠. 우리 남편은 제가 항암하고 뭐 이렇게 왔거나 또 항암이 끝나고 얼마 안 돼서도 침대에서 일어나서 이렇게 움직이는 거 보면 제가 정말 그때는 이제 딱 50이었는데 꾸부정하게 이렇게 다리가 다 안 펴져서 정말 꾸부정하게 걷는 거예요. 왜 알죠? 할머니들 다리 O자로 걷는 거 그렇게 제가 걸은 거예요. 근데 이제 그게 몇 개월 그렇게 했어요. 그러다가 언젠가 내 자세를 찾고 나니까 우리 남편이 하는 말이 그때 당신 뒷모습 보고 할매가 다 됐구나 그런 생각을 했었다고. 이제 본인도 50대 중반밖에 안 됐는데 할매가 다 된 아내를 데리고 살면 얼마나 우울하겠어요. 근데 이제 제가 이렇게 나이에 비해서 자세가 좀 반듯하거든요. 어깨도 키는 별로 크지 않지만 어깨가 이렇게 반듯하게 서서 정장을 입으면 이렇게 잘 어울리는 스타일인데 이제 머지않아 제 그 자세를 다시 회복을 하긴 했죠. 근데 요새는 가끔이 아니고 늘 이렇게 의자 등받이 없는 데 앉아 있다가 정신을 차리고 보면 허리를 구부정하게 제가 그렇게 하고 있는 거예요. 그래서 그럴 때마다 다시 허리를 딱 펴고 배에 힘을 주고 자세를 곧게 하려는 노력을 의식적으로 많이 해요. 그렇지 않으면 약간 이렇게 굽게 되더라고요. 그래서 이
자세, 건강 이런 것들을 그런 것들에 대해서는 그냥 늘 꾸준하게 생각하면서 노력해야 된다. 그런 생각이 들더라고요. 그리고 요즘에 사람들 뭐 너나 나나 할 거 없이 스마트폰을 또 보면서 고개를 이렇게 거북목으로 숙이고 있잖아요. 그래서 자기도 모르게 걸을 때 이렇게 거북목으로 걷는 사람이 있어요. 우리 집에도 한 사람이 있어서 전에는 안 그랬는데, 그래서 제가 늘 주의를 주고 있어요. 목을 펴세요, 어깨를 펴세요, 이렇게 해요. 저한테 하는 말이기도 하죠. 어깨 펴자, 목 펴자, 이렇게. 얼굴에 땀이 흘러내리고 있어요. 그 목감기 때문에 몸에 한 10% 정도의 힘이 빠졌어요. 완전히 정상적인 체력은 아니고 90% 정도밖에 안 되는 계단을 올라가고 있습니다. 돌계단을. 촬영하고 이야기를 하다 보니까 시간이 너무 많이 되었네요. 세상에 16분이나 됐어요. 오늘 그냥 곶자왈 풍경 편안하게, 또 그 소리를 없애셔도 괜찮아요. 그렇게 해서 그냥 가끔 푸른 풍경 보고 싶을 때, 그럴 때 한 번씩 보시면 오늘 이 그림은 괜찮을 것 같아요. 저는 이제 우리 딸아이와 오슬로를 다녀와서 얼마 전에 말했던 마크 쌀공 거기 가서 차돌박이 쌀국수를 저녁으로 먹을 거예요. 친한 분의 아들이 그래서 꼭 가야 해요. 응원차 또 우리가 맛있게 한 끼 먹고자. 오늘 이렇게 긴 시간 저와 함께 산책해 주셔서 진심으로 감사드립니다. 애월 안악이었습니다.